안녕하세요. 성공한다입니다. 오늘은 12월 21일 29일 차입니다. 점점 구독자님들이 늘어서 벌써 15명이 되었어요. 조금 제 이야기가 괜찮다고 생각하시는 분들이 한 명 한 명씩 늘고 있다는 생각에 오늘 하루 행복을 만났다고 생각이 들어요. 하루가 행복하면 좋겠지만 제가 생각했을 때는 행복한 날보다 행복하지 않는 날이 더 많을 때가 있다고 생각해요. 혹시 주변에 내가 제일 불행해라고 이야기하는 타인이 있나요? 오늘 한 구절을 한번 읽어보도록 하겠습니다. 자신의 인생이 특별하게 불행했다고 생각하는 사람을 설득하기는 쉽지 않다. 불행의 크기는 상대적이지 않다. 누군가에게는 가벼운 감기쯤으로 보이는 불행을 안고 평생 괴로워하는 사람이 있고 그보다 훨씬 더한 고통을 안고도 멀쩡히 살아가는 사람도 있다. 그 고통이 불행이 남과 견주어 얼마나 초라하고 큰지는 아무리 설득해도 효과가 없다. 한번 믿은 신념은 그만큼 공고하다. 만약 누군가 자신의 불행이 특별하다고 믿는다면 그렇게 생각할 만한 이유가 있다고 보면 된다. 그리고 그렇게 믿고 있는 사람들의 마음은 그것을 바라보는 사람보다 훨씬 괴롭다는 사실을 기억하자. 다른 사람의 생각을 나의 생각으로 맞추려고 하는 것이 아니라 이 사람은 이렇구나. 나에겐 감기일 수 있지만 저 사람에게는 병원에 입원할 정도로 아픈 정도의 아픔이구나 라는 거를 깨닫게 해준 구절이었습니다. 자, 그럼 오늘도 긍정학원 하고 100번 쓰기 하도록 할게요. 나는 부지런한 사람이다. 나는 육아와 일 모두 잘 한다. 나는 힘든 일이 있을 때 지혜롭게 헤쳐나갈 수 있는 힘이 있다. 나는 나를 사랑한다. 나는 나를 믿는다.